އެންމެ ފުރަތަމަ ދެން ކުރެވުނު އެކްސްޕީރިއެންސަކީ ސްކޫލް ބޭންޑަށް ވަނުން ދޯ. އެކަމު ހަމަ ސްކޫލް ބޭންޑުގަ އެ ފެނުނު ކަންތައްތަކާ ދިމާވި ކުދިންނާ ހަމަ ވަރަށް ގިނަ އެއްޗެހި ދަސްވި. އައި ސްޓިލް ހަމަ ޔޫސް ހަމަ އޭރު ދަސްކުރި އެއްޗެހި ދޯ މިއަދުވެސް. އާމްދަނީ ހަމަ ވަރަށް ވަރަށް ރަނގަޅަށް ހޯދޭނެ މިއުޒިކް ކުޅެގެން. And if you are smart enough to make the moves ދޯ. ކިހިނެއްތޯ އުޅެންވީ، ކިހިނެއްތޯ ގްރޫޕް އޮފް ޕީޕަލްއާ އެކީ އުޅޭނީ، ކިހިނެއްތޯ ބޭންޑަކާ އެކީ އުޅޭނީ، ކިހިނެއްތޯ ރިސޯޓަކާ ޑީލް ކުރާނީ ދޯ. އެ ހުރިހާ އެއްޗެއް މައިންޑުގަ ބަހައްޓައިގެން if you know how to do it، ވަރަށް ވަރަށް ހަމަ އާމްދަނީ ރަނގަޅުވާނެ. ހަމަ އައި ވުޑް ސޭ ހަމަ އެވަރަށް އާމްދަނީ ހެދޭނެ އިތުރު ޖޮބެއް އައި ހެވަންޓް ސީން އަދިއެއް ދޯ. ދެން އެވެސް ވިސްނަން ޖެހޭ ތަންކޮޅެއް ކަންނޭ when it comes to އަނެއް ރިލީޒިން ދޯ. އެދަނީ ބިޒްނަސް ސައިޑަކަށް ކަންނޭ ދޯ. އެއީ މި ޑީލް ކުރަނީ އިތުރު ބަޔަކަށް. މިސާލަކަށް މިއުޒިކް ވެއްޖެއްޔާ ޓީވީއެމްއާ ޑީލް ކޮށްގެން، އޯކޭ، ޓީވީއެމް ގޮސް މި ބުނާ މީނީ ޕްރޮޑަކްޓް، I think people will like it, you will get a lot of viewers, then I get، އެކެ ވިން ވިން އެއްޗެއް އިންނަން ވާނެ ދޯ. ޑީލް ކުރާ. މީ މަގޭ ލަވައޭ އަހަރެން އަންނަން ހުރިހާ އެއްޗެކޭ. އެހެންނެއް އައި ޑޯންޓް ތިންކް އެއްވެސް ގައުމެއްގެ އެއްވެސް ތާކު އޭތި ވަރކް ކުރާނެ ދޯ. ޕްރޮޕާލީ މިކަންތައް ކޮށްފިއްޔާ ވަރަށް ގިނަ މައްސަލަތައް ހައްލުވާނެ. That's what I think. އެކެ ފުރަތަމަ އެކެ އެޕްރޯޗް ކުރާއިރު ފުރަތަމަ ވިސްނަންވީ މިއުޒިޝަނުންނޭ ދޯ. މިއުޒިޝަނުން ފުރަތަމަ މަސައްކަތްކޮށްފަ ކުރިއަށް ދާއިރުގަ އެކެ ސޮލިޑް އެއްޗިހިތަކެއް ހުންނަންވީ އަމިއްލަ މީހާގެ ފުރަތަމަ. I think a very good step ހަމަ ރީސެންޓްލީ ވީ ކަންނޭ މިއުޒިޝަންސް ޔޫނިއަން ކިޔާ ޔޫނިއަންއެއް އިނދޭ މިހާރު ދޯ. Which is ހަމަ ވެރީ ގުޑް ސްޓެޕް ބިކޮޒް މިއުޒިޝަނުން ތެރޭގަ އެހެން ބޮޑު ކަމެއް ވާއިރު ޕާސަނަލީ ގަވަމަންޓަށް ރީޗް ކުރަން ބެލުމާ ބޯޑެއް ގޮސް ރީޗް ކުރަން ވަރަށް ފަސޭހަވާނެ. So we get to share our އެކެ ވޮއިސަސް ދޯ، އެމީހުންނަށް ފަސޭހައިން ރީޗް ކުރެވޭނެ. އެ ލަވަ ހަދަން ފެއްޓީ ހަމަ ސްޓޫޑިއޯއަށް ވަދެފަ، ލައިކް ހަމަ އެނީތިން އެލްސް، ހަމަ ވަރަށް ގިނަ މިއުޒިޝަނުން ހަމަ ވަދެފަ އައިޑިއާ ނެރެ ވަގުތުން އަޅާލާނެ ދޯ. އެކަހަލަ ގޮތަކަށް ހަމަ އޭގެ އައިޑިއާސް ވެސް ހަމަ އައި ތިންކް ހަމަ އެއް ދުވަސް ތެރޭގަ އެރޭންޖް ކޮށް ހުރިހާ ކަމެއް ކޮށްފަ. ދެން ރެކޯޑިންއަށް ގިނަ ވަގުތު ދިޔައީ ދޯ.